އިބްރާހިމާ މިއަދު ނޫސް ބެލިން. މިއަދު ވެސް އެބަ އުޅޭ ވަރަށް ފާޑު ފާޑު ވާހަކަ ދޯ؟ ނޫސްތަކުގަ މި އޮންނަ ދެން މީހުން ދެރަވެ ހާދަ ހިތާމަ ކުރަން ޖެހޭ ކަންކަމޭ ދޯ؟ ނަފްސާނީ ކަންތައްތައް މިހާރު ދެން މާ ބޮޑީއޭ. މާ ބޮޑީ ދެން މީހުން. ކަމެއް ވީތަ؟ ހާލަތު ވެސް ދެން ކަމެއްވި. މިއޮތީ މާލޭގަ މިއަދު ހަމަ ބޮޑު ހާދިސާއެއް ހިނގާފައިނު މީހަކަށް ގެއްލުމެއް ލިބިގެން ގޮސް. މި ދެން ހުރިހާ ކަމެއް މި ނިމެނީ މީހުން ހާސްވެ ކަންބޮޑުވުމާ މިކަހަލަ ކަންކަން ޝޭހު މި އުޅެނީ. މިކަމުން ވެސް ދުރުވެވޭނެ ގޮތެއް މި ޝޭހު ވެސް ކިޔާނުދޭ ވިޔަ ދޯ މިކަމުން ދުރުވެވޭނެ ގޮތެއް ވެސް. ދެން އޭގެ ވާގޮތަކީ އެއްކަ މީހުން މި ހާސްވެ ކަންބޮޑުވެ މިހެން ވީމަ ވަރަށް ގިނަ ފަހަރަށް އަތުން ފައިން ވެސް ގޯސް ވެސް ހެދޭ. ދެން ހަމަ ބައެއް މީހުނާ މިހެން ވާހަކަ ދައްކާލީ ބުނޭ ހަމަ ވަރަށް ރަނގަޅު ރަނގަޅުކޮށް މީހުން ވެސް ހަމަ އުޅޭ. ދެން ބައެއް ފަހަރަށް ނަމާދު ކަހަލަ އެއްޗިއްސަށް ވެސް ތަންކޮޅެއް ދުރުވާ ކަހަލަ ގޮތް ވެސް ވޭ. މި ބުނި ދީނީ ކަންކަމަށް ވެސް އެ ހުންނަ ހާސްކަމު ތެރޭ އޭގެ ކުރީގެ ހުންނަ ޖޯޝު ފޯރި ހަމަ ގެއްލޭ ހަމަ ގިނަ މީހުން. އޭގެ ކިތައް ރަނގަޅު މީހުންގެ ހަމަ. މިހާރު އިބޭ ވާގޮތަކީ މި ދުނިޔެތާ ދޯ؟ ސުވަރުގެއެއް ނޫނެއްނު. އެހެންވީމަ ކަންބޮޑުވުމާ ހާސްވުމުގެ ކަންކަން ހުންނާނެ. މިހާރު އަޅުގަނޑުމެން ދަސްކުރަންވީ ކަންނޭނގެ މިކަހަލަ ހާލަތަށް ކުރިމަތިލާނެ ގޮތް. އެހެންނޫންތޯ ޝޭހު؟ މިހާރު މި ދުނިޔޭގެ އެވްރެޖްކޮށް، ހާއްސަކޮށް މި ގަރުނުގަ ދޯ މި ނަފްސާނީ ކަންކަން ވަރަށް ބޮޑަށް އެބަ ބޮޑުވެގެން އާދޭ. މީގެ އެންމެ ފުރަތަމަ ކަމަކީ މިސާލަކަށް ނަފްސާނީ ގޮތުން ޖެހޭ ބަލިތަކަކީ ހަމަ ޖިސްމާނީ ގޮތުން ޖެހޭ ބަލިތައް ކަހަލަ ކަންކަން އިނގޭތޯ. އޭގަ އަސްލު މީހާގެ އަގީދާއަށް މި ބަލިކަށިވެގެން ނުވަތަ އަގީދާ މި ވަރުގަދަވެގެން އޮންނަ ކަމެއް ނޫން. ނަފްސާނީ ބަލިތަކަކީ. ނަފްސާނީ ބަލިތަކަކީ އަދި ވަކި ކަމެއް މި އެހެން ކަންކަމާ ކަންބޮޑުވެ ހާސްވުމަކީ އަދި މުޅިން އެހެން ކަމެކޭ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. އެކަމަކު މި ހުރިހާ ކަމެއް، ނަފްސާނީ ބަލި ކަމަށް ވިޔަސް އަދި ކަންބޮޑުވުމާ ހާސްވުން ކަމަށް ވިޔަސް، މި ހުރިހާ ކަމެއްގަ ފަރުވާޔަކަށް އަޅުގަނޑުމެންގެ ދީން އެއީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ އެއްޗެއް. އިނގޭތޯ؟ އަޅުގަނޑު މިދަންނަވަނީ ނަފްސާނީ ބަލި ޖެހިދާނެ ނަމާދު ކުރާ މީހަކަށް ވެސް. އެހެންނަމަވެސް ނަފްސާނީ ބަލި ޖެހިފައި އޮތް މީހަކު އެ ބަލިން ސަލާމަތްވެ ވުމަށްޓަކާ އެމީހާގެ އަގީދާޔާ އެމީހާ ދީނީ ގޮތުން ކުރަންޖެހޭ އަޅުކަންތަކަކީ އެއީ ވަރަށް ރަނގަޅު ފަރުވާއެކޭ މިވަނީ. އެހެންވީމަ އެގޮތަށް ފުރަތަމަ ނުކުތާއަކީ. އިނގޭތޯ ހަމީދު؟ ދެން އޮތް ކަމަކީ ކިހިނެއްތޯ މި ކަންބޮޑުވުމާ ހާސްވުމާ މިކަހަލަ ކަންކަމާ ކުރިމަތިލާނީ. އަސްލު އެއްވެސް އިންސާނަކު ހަޔާތުގަ ކަންބޮޑުވުމާ ހާސްވުން ކުރިމަތިލާން ނުޖެހޭ އެކަކުވެސް ނޯންނާނެ ދުނިޔޭގަ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށްވުރެން ބޮޑަށް ހާސްވުމާ، ކަންބޮޑުވުމާ، މީހުންގެ ފުރައްސާރަ ލިބުނު އިންސާނާ އަޅުގަނޑު ހިއެއްނުވޭ އިންސާނީ ތާރީހު ދެކިފައިވާނެ ހެންނެއް. އެހެންނޫންތޯ؟ އެކަލޭގެފާނާ ދިމާލަށް، އިނގޭތޯ؟ ދިމާލަށް، އެކަލޭގެފާނާ ދިމާލަށް އެ ތީ ސިހުރުވެރިއެކޭ، ތީ ޅެންވެރިއެކޭ، ތީ މީ މޮޔައެކޭ، އެހެން ކިޔުނު. އެކަލޭގެފާނުގެ ރަށުން އެކަލޭގެފާނު ނެރެލެވުނު. އިނގޭތޯ؟ އަނެއްކާ އަނެއްކޮޅަށް އަޅުގަނޑުމެން ބަލާއިރު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހަޔާތްޕުޅަށް މީހަކު ނަޒަރު ހިންގާލައިފިއްޔާ ފެންނާނެ ކިހިނެއްކަން އެކަލޭގެފާނު ދިރިއުޅުއްވި. އެކަލޭގެފާނު ދުނިޔެއަށް ވަޑައިގަތީ ޔަތީމް ހާލުކޮޅުގަ. އުމުރުފުޅުން 6 އަހަރު ނުވެ މަންމާފުޅު އަވަހާރަވެއްޖެ. 8 އަހަރުގަ ކާފާފުޅު އަވަހާރަވެއްޖެ. އެއްބަނޑު އެއްބަފާ އެއްވެސް މީހެއް ދުނިޔޭގަ ނެތް. އެފަދަ ހާލުކޮޅެއްގަ ޔަތީމް ކަމާ އެކަނިމާ އެކަނި އެކަލޭގެފާނު ބޮޑުފުޅުވި. އަދި އުމުރުން 40 އަހަރު ވީމަ އެކަލޭގެފާނަށް ޖެހުނު ދަތިތަކުން ރަށުން ނުކުންނަން ޖެހި ބައިވަރު ކަންކަން ހިނގި. އެ ކޮންމެ ފަހަރަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އިރުޝާދު ދެއްވާފަ ވަނީ ނަމާދު ކުރުމަށާ ﷲގެ މަތިން ޒިކުރު ކުރުމަށް، ތަސްބީޙަ ކިޔުމަށް. އިނގޭތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެން މުސްލިމެއްގެ ހައިސިއްޔަތުން ކަމަކާ ކަންބޮޑުވެއްޖެ ކަމަށް ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމަކާ ކަންބޮޑުވެއްޖެ ކަމަށް ވާނަމަ، އެކަލޭގެފާނު ކުރައްވާ ކަމަކީ ވުޟޫކޮށްގެން ދެ ރަކުޢަތުގެ ނަމާދެއް ކުރައްވަނީ. އެއަށްފަހު ﷲގެ ޙަޟްރަތުގައި އެކަމަށް އެ ގިލަންވެރިކަން ފިއްލަވާދެއްވުމަށް އެދި ދުޢާ ކުރައްވަނީ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންނަށް ފެންނަ އޮތް ހަގީގަތަކީ. އެހެންވީމަ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ ކޮންމެ މީހަކުވެސް ހަމަ ކަންބޮޑުވުމާ ކުރިމަތިލާން ޖެހޭނެ. އެއީ އެމީހާގެ އަގީދާޔާ އެމީހާގެ ދީންވެރިކަމާ ގުޅިފަ ހުންނަ ކަމެއް ނޫނޭ. އެހެންނަމަވެސް، ދީނާ އަގީދާޔަކީ އެ ކަންބޮޑުވުމުން އެމީހާ ސަލާމަތްވުމަށް އޮތް އެންމެ ރަނގަޅު ފަރުވާއެއް. ޝޭހު މީގަ މި އަނެއް ކުރިންވެސް ތިބުނިހެން ކަލަ މި ދެ ވުޟޫ ކޮށްލައިގެން ދެ ރަކުޢަތް ނަމާދެއް ކޮށްލާ މިހެން. އެކަމް ހަމަ ރަނގަޅު ނަމާދު ކޮށްކޮށް ހުއްޓާ ނުވަތަ ހަމަ މިކަހަލަ ރަނގަޅުކޮށް އުޅެ ހުއްޓާ މިހެން ދިމާވީމާ ދެނޭ އެޔާ ތަންކޮޅެއް ދުރުވާ ގޮތް މިވަނީ. މިހާރު މިސާލަކަށް އެހެން ވެފަ ހުންނަ މީހާ އޭނަ އެނގޭ ހަމަ މިއަދު މެންދުރު ނަމާދު ގޮވައިގެން ކަންވެސް. އާންމުކޮށް އޭނައަކީ ހަމަ އިހު ސުންނަތް ވެސް ކުރާ މީހެއް. މިއަދު ދެން އެއްކަލަ ބޯ ސަކަރާތް ފުރީމަ އެއްކަލަ ކަންނެއްކަންމަތީގަ އޭނަގެ މޯޓިވޭޝަން ގެއްލެނީ އަނެއް ރީތިކޮށް ބުނަންޏާ ދުނިޔެމަތީގަ. އެހެންމަ މީ ކިތަންމެ ރަނގަޅަށް ހުންނަ މީހަކަށް ވެސް އެބަ އޭތި ގެންނަން ކުރެވިދާނެ ކަމެއްތާ މީގަ މުހިއްމީ. މިހާރު އަނެއްކަމަކީ މިހާރު އިބޭ ތި ފާހަގަކުރި ގޮތަށް މިސާލަކަށް އެކަހަލަ ހާލަތަކަށް ދިޔައިމަ ފަސޭހައެއް ނޫނެއްނު މި އެކަން ކުރާކަށް ވެސް. އެކަލަ ހިތްވަރެއް ވެސް ނުހުރޭތަ؟ ހަގީގަތުގަ މި ދެންނެވި އަޅުގަނޑުމެން ނަމާދަށް ދިޔުމަކީ ވެސް ދީނުގެ ކޮންމެ އަޅުކަމަކީ ވެސް އަނެއް އޭގެ މައްޗަށް ކޮންމެސް މިންވަރެއްގެ ތަކްލީފެއް އޮތްކަމެއްތާ؟ އެހެންނޫންތޯ ޝޭހު؟ އެހެން ވާނެ ގޮތަކީ އެވަރެއް ވެސް ކޮށްލާނެ ހިތްވަރު ނުހުރޭ. ގިނަ ފަހަރަށް މީހާ ނަފްސާނީ ވެގެން ގޮއްސަ އަޅުގަނޑުމެން މީހުންގެ މި ލިޔުންތަކާ މީހުންގެ އިންޓަވިއުތަކާ އެއްޗިހި ބަލާއިރުގަ އަމިއްލައަށް އެނދުން ތެދުވާނެ ހިތްވަރު ނެތް މީހާ ވެސް އެބަ ހުރޭ. ފާހަނައަށް ދަތް އުނގުޅާލާނެ ވަރު ހިތްވަރު ވެސް ނެތް މީހުން އެބަ އުޅޭ. އެހެން އަސްލު އަޅުގަނޑަށް ހީވަނީ މީގަ މުހިންމީ އެކަހަލަ ހާލަތަކަށް ކުރިމަތި ލާނީ ކިހިނެއްތޯ އިބޭ ދެންމެ ތި ފާހަގަކުރި ގޮތަށް. އަދި ދިމާވާކަށް މިސާލަކަށް އާއިލާއާ އެއްކޮށް ހަމަ ވަރަށް ރަނގަޅަށް އުޅޭ އާއިލާތައް ވެސް އުޅޭ. އެއްކޮށް މި އުޅޭ. އެކަމަކު އެކަހަލަ ވަގުތެއް ދިމާވީމަ އެމީހުންނާ ވެސް ކޮންމެސް ވަރެއްގެ ދުރުކަމެއް އަންނާނެ. ވަރަށް ބޮޑަށް އެއްކަ އެންމެން މަތިން މިހެން ފޫހިވަނީ. ދެއްތޯ ޝޭޚް؟ އެންމެން މަތިން އެއްކަ ފޫހިކޮށްލާ އެކަހެރިވާ. އެހެން ވެއްޖިޔާމު ދެން އާޚިރުގަ އެންމެ ބޮޑަށް ދިމާވާ ކަމަކީ ތި ފާހަގަކުރާ ގޮތަށް ދީނީ ކަންކަމާ ވެސް ދުރުވެވެނީ. ނަމާދު ކުރުމާ މިކަހަލަ ކަންކަމާ. ޝައްކު އުފެދުން ވެސް އޭގެ ތެރެއަށް ވަންނާނެ. ތީ ހަމަ ތި ދެން ތި ވިދާޅުވި ރަނގަޅު. އެކަމަކު ޝޭޚް އަސްލު ހައްލަކީ ކޮބައިތޯ؟ މީގެ ހައްލަކީ އަސްލު މި އަޅުގަނޑުމެން މިހާރު އަސްލު މި ހަމަ ގަބޫލު ކުރަން ޖެހޭ ކަމަކީ މި ޖިސްމާނީ މިހާރު މިސާލަކަށް މީހަކު އަޅުގަނޑުމެން ތެރޭ މީހަކު ވަރަށް ބޮޑަށް ބަލިވީމަ ހަމަ އާއިލާ އެންމެން އޭނަ އެހީތެރިވަނީ ނޫން. އަސްލު އެގޮތަށް މިސާލަކަށް މީހަކު އެގޮތަށް އެކަހެރިވެ، އާންމުކޮށް ރަނގަޅަށް އުޅުމަށް އަންނަ މީހަކު ނަމާދާ ދުރުވެ އެކަހެރިވާ ކަން ފާހަގަ ވަންޏާ ދެން ހުރި މީހުން ވީ އަސްލު އޭގެ އޭނަ އެހީތެރިވާން. އިނގޭތޯ؟ މީ މީގަ މި ކުރެވޭނެ ކަމަކީ. މިސާލަކަށް އަޅުގަނޑު ތި ދެންނެވި ވިދާޅުވި ގޮތަށް ހަމީދު ހަމަ އަޅުގަނޑަށް ފެނިފައި ވަރޭ ތިބުނާހެން ހަމަ އެއްގޮތަކަށް ވެސް އެމީހާގެ ގައިގަ ވަރު ނުވާނެ. މިހާރު މި އަނެއް މި ނަފްސާނީ އިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ، ބައެއްފަހަރު ބޮލުގަ ރިއްސުން، ގައިގެ ތަންތަނުގަ ރިއްސުން އެއީ ޖިސްމާނީ ގޮތުން ވާ ކަމެއް ނޫން ހަމައެކަނި. ނަފްސާނީ ގޮތުން މީހާ ބަލިކަށިވީމަ ވެސް އެކަހަލަ ކަންކަން އާދެ އަސްލު އެއީ އަލާމާތެއް. އިނގޭތޯ؟ މި އެއް ތަނެއްގަ ހަށިގަނޑުގެ އެއްތަނެއްގަ ހަމަ ރިއްސަނީ ރިއްސަނީ. އޭނަ ޑޮކްޓަރަށް ދައްކާ ޓެސްޓު ހެދީމަކަ މި ފިޒިކަލީ ޖިސްމާނީ ގޮތުން އެއްވެސް އަސަރެއް ނޫންނާ ފެންނަ ޓެސްޓު. އެކަމަކު އެހެން ވާނެ ކަމަށް ވަނީ އޭނަގެ ސިކުނޑި ނުވަތަ ނަފްސާނީ ގޮތުން ބަލިކަށިވީމަ ވެސް ހަށިގަނޑުގެ ތަންތަނުގަ އޭގެ ވޭން އަޅާ ކަމެވެ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަންވީ މި ދުނިޔޭގަ ނަފްސާނީ ބަލި ވެސް ވާކަން އަދި ޖިސްމާނީ ބަލި ވާ ގޮތަށް. އެހެންވީމަ ޖިސްމާނީ ބަލި ވީމަ، މީހަކު ބަލިވީމަ، ޑިއުޓީ ބަހައިގެން އޭނަ ކައިރީގަ ތިބޭ ގޮތަށް ނަފްސާނީ ބަލި މީހާ ވެސް އެހީތެރިވާންވޭ. އެހެންވީމަ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބާރު އަޅުއްވާފައިވާ ކަމެއް އެއް މުސްލިމަކު އަނެއް މުސްލިމަކުގެ އެހީތެރިވުން. މީހަކަށް ޖެހިފައިވާ ގިލަންވެރިކަމަކުން އެމީހާ ސަލާމަތް ކޮށްދީފިއްޔާ، ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރުގެ ބިމުގަ އިންސާނާއަށް ޖެހޭ ގިލަންވެރިކަން އެބަ ސަލާމަތް ކޮށްދޭ. ދުނިޔެމަތީގަ ޖެހޭނެ އެންމެ ބޮޑު އެއް ގިލަންވެރިކަމަކީ ކޮބައިތޯ؟ ތި ނަފްސާނީ ގޮތުން ބަލިކަށިވުން. އެހެން ނޫންތޯ؟ ނުވަތަ ކަންބޮޑުވެ ހާސްވުން. އެހެންވީމަ އެކަންކަމުގަ އަޅުގަނޑުމެން ވީ އެއީ ވެސް އަޅުކަމަކީ. މިސާލަކަށް މި އަޅުގަނޑުމެން މި ސޮދަގާތް ދެނީ މި ސާޖަރީ ހަދަން އުޅޭ މީހާ. ހަމަ ކޮންމެ މީހަކު ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަންވީ ކަންބޮޑުވެ ހާސްވެ ނުވަތަ ނަފްސާނީ ބަލިމަޑުކަމެއްގަ އުޅޭ މީހަކަށް އެހީތެރިވުމަކީ ވެސް ހަމަ ޖިސްމާނީ ބަލިމަޑުކަމެއްގަ އުޅޭ މީހަކަށް އެހީތެރިވުން ފަދަ މާތް ކަމެއްކަން، މާތް އަޅުކަމެއްކަން. އިނގޭތޯ؟ އެ އަންޑަސްޓޭންޑިން، އެ ވިސްނުން އަޅުގަނޑުމެންގެ ސޮސައިޓީއަށް ގެނެވިގެން ދެންމެ ތި ވިދާޅުވި ކަންކަން އަޅުގަނޑު ހިތުން ކުރެވޭނެ އަސްލު. އިބޭ އަދި ހަމަ ހިތަށް އަރާ އެއްކަމެއް އިނގޭ. މި މައުޟޫގަ ދެން މިހެން ވިސްނާލާއިރުގަ މި ވަރަށް ގިނަ ފަހަރަށް އެއްކަލަ ނަފްސަށް ގެއްލުން ދޭ ހިސާބަށް ކަންކަން އެބަ ގެންދޭ. އިބޭވެސް ކުރިން އެ ވާހަކަ ކޮންމެސް ވަރަކަށް ފާހަގަ ކޮށްފި ކަންނޭނގެ. މި ދެން ޝޭހުގެ ވާހަކަ އަހަރުމެންނަށް އެބަ އެނގޭތާ މި ކޮންމެހެން އީމާންކަމާ ގުޅުންހުރި ކަމެއް ނޫންކަން ނަފްސާނީ ކަންތައްތަކަކީ. އެ ކިތަންމެ ރަނގަޅަށް އުޅޭ މީހަކަށް ވެސް ހަމަ ފަހަރެއްގަ ކަންދިމާ ކުރާ ގޮތުން އޭނަޔަށް އެކަން ކުރިމަތި ވެދާނެކަން. އެކަމް ހިތަށް އަރަނީ އެއްކަލަ މި ޚާއްޞަކޮށް އަމިއްލަ ނަފްސަށް ގެއްލުން ދީ އޭނަ ދުނިޔެއިން ވަކިވާ ހިސާބަށް ގެންދަން އޭނަގެ ސިކުނޑިއަށް މި ކަންކަން މި ރޭވޭ ހިސާބު. އެއީ ހަމަ ހަގީގަތެއް ބާވޭ ޝޭހު؟ އެހެން ހަމަ ދިމާވޭ ބާއޭ؟ ދެން މިސާލަކަށް މުސްލިމަކަށް އެކަހަލަ ހާލަތެއް މެދުވެރި ވެދާނެ ބާއޭ؟ އަދި މިހާރު އަޅުގަނޑު މި ދަންނަވަނީ އެ ގޮތަށް އިނގޭތޯ؟ މިހާރު އެމީހާގެ އީމާންތެރިކަމެއް މިހާރު މިސާލަކަށް ބައްޔެއްގެ ސަބަބުން އެ ބަލީގަ އޭނަ މި ބަރުދާސްތު ކުރާ އެތައް ކަމެއްގެ ސަބަބުން ހަމަ އެ ހިސާބަށް ގޮސްދާނެ. އެއީ އެމީހާގެ ޒާތުގަ އެމީހާ ގޯސްވެގެން ވާ ކަމެއް ނޫން. އެއީ އެ ބަލީގެ ސަބަބުން އެމީހާ އެ ހިސާބަށް ދަނީ. ދެން އަޅުގަނޑުމެން ތެރޭގަ އާންމުކޮށް މިކަހަލަ ކަންކަން ވާގޮތަކީ މި އަނެއް ލިޔާ ލިޔުންތަކާ، ކިޔާފަ ހުންނަ ވާހަކަތަކާ، މި ބަލާ ފިލްމުތަކުގަ އެބަހުރި ވަރަށް ބޮޑަށް އެއްކަލަ އެމީހުންގެ ނޯވޭ އަގީދާއެއް، އެމީހުންގެ ނޯވޭ ވަކި އަނެއް މި މަރުވުމަށްފަހު ހަޔާތެއް އޮންނަކަން ގަބޫލު ކުރާ ބައެއް ނޫން. އެހެންވީމަ އެމީހުން މިހާރު މިސާލަކަށް ތިބޭފުޅުން އަޑުއަހާނެ ދުނިޔޭގެ މިހާރު ބައެއް ގައުމުތަކުގަ މި ވަކި ހިސާބަކަށް މީހަކު ބޭނުންވީމަ އަމިއްލައަށް މަރުވާ ގޮތް، މަރާލަ ދިނުން ވެސް އޮންނަ ހުއްދަކޮށްފަ. އެހެން އެއީ އެމީހުން ގަބޫލު ކުރަނީ ދެން މިއީ މި އޮތް ސޮލިއުޝަނަކީ. އެހެންވީމަ އެކަހަލަ މައުލޫމާތުތައް މި ހުންނަނީ މުޖުތަމަޢަށް ބޮޑަށް ފެތުރިފަ. އެހެންވީމަ ދެން މާޔޫސްވެ، ދެން ރަނގަޅު ނުވާނެ ހީވީމަ އެމީހާސް ބޭނުންވަނީ އެ ހައްލު ގެންނަ. އެކަމަކު އެ ދީން އާޓިކަލް ފެންނަނީ. ދެން އަނެއްކާ އަޅުގަނޑުމެން ތެރޭގަ މިސާލަކަށް ހަބަރުތަކުގަ ވެސް ނޫސްތަކުގަ ވެސް ކޮންމެސް ރަށެއްގަ މީހަކު މިވެނި ގޮތެއް ވެއްޖެއޭ. އެއްޗެއްސް މާ ބޮޑަށް އާންމު ކުރެވިފަ މި ހުންނަނީ. އަސްލު އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ނޭނގުނަސް އެ ހަބަރު ކިޔައިގެން އެ ހާލަތުގަ ހުރި މީހާ ދެން ތިމަންނަ ވެސް އޮތީ މިގޮތެއް. އެހެން ވެސް އެކަން ވެދާނެތާ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެކަމުން އަޅުގަނޑުމެން ރައްކާތެރިވާން އޮތް ހަމަ އެންމެ ބޮޑު ކަމަކީ ދުނިޔަވީ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމެއް ވެސް މީހަކަށް ޖައްސަވާފާނެކަން، ޚާއްޞަކޮށް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިޔަރަތު އިނގޭތޯ. އެކަލޭގެފާނު ސިޔަރަތު އަދި އަޅުގަނޑުމެން މި ރޯދަމަހު ވަރަށް އަޑުއަހާ ވެސް އެއްޗެއްތާ. އަދި އެކަމަ ރޯދަމަހު ޞަލާޙުއްދީނު ރަޙިމަހުﷲ ލިޔެފަ މި ސިޔަރަތުގެ މަތި ބޮޑަށް ހަނގުރާމަތަކަށް ވާ އެކަމަ އެކަލޭގެފާނުގެ ސިޔަރަތުގެ އެކި އެކި ގޮތްގޮތަށް އެ ސިޔަރަތު ކިޔެވީމަ އެނގޭނެ އިންސާނަކު ދުނިޔޭގަ އުޅުމަށް މި ތަޙައްމަލް ކުރަންޖެހޭ ހުރިހާ ކަންކަމަށް ކިހިނެއްތޯ އަޅުގަނޑުމެން ކުރިމަތިލާނީ. އަޅުގަނޑު މި ބުނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޖެހުނު ވަރުގެ މި ގިލަންވެރިކަމެއް، ޖެހުނު ވަރުގެ މި ނަފްސާނީ ގޮތުން ބަރުދާސްތު ކުރަން ޖެހުނު ކަންކަން އެއްވެސް އިންސާނަކަށް ބަރުދާސްތު ކުރާކަށް ނުޖެހޭނެ. އިނގޭތޯ ހަމީދު، އަޅުގަނޑުމެން ތަޞައްވުރު ވެސް ނުކުރެވޭ އެކަލޭގެފާނު ހިނގަ ހިނގާ މަގުމަތީ ހިނގަ ހިނގާފަ ދާއިރު އެކަލޭގެފާނު ބޮޑުބޭބެ އައިސް މި އަނެއް ގާ އުކަނީ، އައިސް ވެލި އުކަނީ، އައިސް އަނެއް ކަރުގޮހޮރު އަޅުވަނީ. މީ އާދައިގެ މީހުން ނޫނޭ، ބޮޑުބޭބެ މީ. އިނގޭތޯ؟ އެކަލޭގެފާނާ ދިމާލަށް، ހަމަ ދިމާލަށް މޫނުމަތީގައި ބުނަނީ ތީ މޮޔައެކޭ، ތީ ސިހުރުވެރިއެކޭ. އަނެއްކާ މި އެކަލޭގެފާނު މައްކާޔަށް ޙައްޖަށް އަންނަ ޢަރަބި އެހެން އަނެއް ގަބީލާތަކުގެ މީހުންގެ ފޭލިގެތަކަށް ގޮސް އިސްލާމް ދީނަށް ގޮވާލީމަ، ފަހަތުން އެ ބުނަނީ މީ އަހަރެމެން ގޯތީގަ އުޅޭ މޮޔަ ކުއްޖެކޭ، އޭނަގެ ވާހަކަ އަޑު ނާހާށޭ. ކިހާ އަސްލު މީހަކު ލަދުގަންނާނެތޯ؟ އެހެން ކައުބާއަށް ގޮސް ނަމާދުފުޅު ކުރައްވާއިރުގަ، ރުކޫން ތެދުވެވަޑައިގަންނަވާއިރުގަ ބޮލުގަ ކަރުގޮހޮރު ކޮތަޅެއް. އެހެން ނޫންތޯ؟ އާދެ، އާދެ. މިހެން ގޮސް ކިހާ ފުރައްސާރައެއްތޯ ހަގީގަތުގަ؟ އެކަމަކު ވެސް ވިސްނާލާ، އެ ހުރިހާ ކަމަކާ ގޮސް އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވީ އެކަލޭގެފާނުގެ މިޝަން ވިން ކޮށްފައި. އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވިއިރު ޖަޒީރަތުލް ޢަރަބީގަ ނެތޭ ބުދު ދީނަށް އަޅުކަން ކުރާ އެކަކު ވެސް. އެ އަޅުގަނޑު މި ބުނާ ވާހަކަ. އެ ހިތްވަރު އަޅުގަނޑުމެން ހިނގާރޭ ހޯދަން. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް އެބައޮތް އެހެން ނޫންތޯ މިޝަންއެއް. އަޅުގަނޑުމެން ފުލްފިލް ކުރަންޖެހޭ ހަގީގަތެއް އެބައޮތް. އެއީ ދުނިޔެއެއް ނޫން ހުރިހާ އެއްޗަކީ. އަޅުގަނޑުމެން ދުނިޔެ މި ލިބެނީ ދަސްކުރަން، އިމްތިހާނަށް ތައްޔާރުވުމުގެ ގޮވައްޗެއްގެ ގޮތުގަ. އަދި އިމްތިހާނު އޮތީ މާދަމާ، އެހެން ނޫންތޯ؟ އެހެންވީމަ މި އިމްތިހާނުން ފާސްވެގެން ކާމިޔާބު ހޯދުން މި ކާމިޔާބަކީ. ދެން މި އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް މިސާލަކަށް މި ވަގުތު ދެން ﷲ ރަޙްމަތުން އަޅުގަނޑުގެ އެކަހަލަ ކަމެއް އަދިއެއް ނުވޭ. އެކަމަކު އެ ހަމަ ނޭނގެތާ މާދަމާ ހަމަ އޭގެ މީހަކީ އަހަރެން ކަމަށް ވެސް ވެދާނެ. ވެދާނެ، ވެދާނެ، ވެދާނެ. އެހެން ވެއްޖާމަ އޭގެން ސަލާމަތްވުމަށްޓަކާ ނުވަތަ އެޔަށް ނުދިއުމަށްޓަކާ އަހަރެމެން ޕްރިވެންޝަން ނުވަތަ ކުރީބާގަ ތައްޔާރުވުން. ތީ ވަރަށް މުހިންމު ކަމެކޭ. އެހެންވީމަ ދެން އަހަރެމެންނަށް މިހާރުގެ ހާލަތުގަ ކުރެވިދާނެ މިހާރު ރަނގަޅަށް ތިބި މީހުން ކިހިނެއް ހަދަންވީ ދެއްތޯ؟ އަހަރެމެން ވަރަށް ފުއްޕާހަން ބުނެވޭނެ ދޯ؟ އަހަރެމެންނަކަށް ދެން އެހެނެއް ނުބުނެވޭނެ. ނުބުނެވޭނެ. ހަމަ ވެދާނެ މާދަމާ އަހަރެންނަކީ އޭގެ ނަފްސާނީ މީހަކަށް. އެހެންވެއްޖެ މިހާރު ދެން އަހަރެން ﷲ ރަޙްމަތުން އަދި ރަނގަޅަށް ހުރީމަ ކުރެވިދާނެ އެޔަށް ނުދެވޭނެ. ނޫނީ އެ ހާލަތު އަހަންނަށް ނައިސްދާނެ ކަހަލަ ގޮތަކަށް މަސައްކަތް ކުރެވޭނެ ގޮތެއް ވެސް އޮންނަންވާނެތާ. އޮންނަންވާނެ. އެހެންވާނެ. އެހެން އޭގަ ޖެހޭ އެބަ ކުޑަކުޑަކޮށް ވާހަކަ ދައްކާލަން. އާދެ، އޭގަ މި ހަމަ މި ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ކިހިނެއްތޯ ނަފްސާނީ ގޮތުން ކަންކަމަށް އަސްލު މީގަ ހަމަ މި އަޅުގަނޑު އަސްލު އޭގެ ޖަވާބު ވަޖޭ ހަމަ ވިދާޅުވެއްޖެ އިނގޭތޯ. އަސްލު މި ލައިފް އެކަންޏެއް ނޫނޭ އޮތީ. އެ ވަރަށް ބޮޑު އެއްޗަކަށް ވާނެ އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ދިމާވާ ކަންކަމު އަޅުގަނޑުމެން މި ހަމަމަގަށް އަންނަ. އަބަދު ސިކުނޑީގަ ބޭންދަން މީއެއް ނޫނޭ ލައިފަކީ. މީ ހަމަ ވަގުތީ ތަނެކޭ. މީ އުޅެނީ ޕިކުނިކު އައިސްގެން. އަދި އަހަރެންގެ ގެ އޮތީ މާ ދުރުގަ. އެހެންނު. އެހެން ޕިކުނިކު އައިސް އުޅޭއިރު އަދި ފަޔަށް ކައްޓެއް ހެރުނަކަސް ގެޔަށް ގޮސް އޭތި ނަގާ ނެގިދާނެތާ. އެހެންނުތޯ؟ އެހެންވީމަ އެ ކޮންސެޕްޓް އަސްލު މީ ވަރަށް ބޮޑަށް މި ދުނިޔެއަކީ މި ވަގުތީ ތަނެއްކަން، ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ހުންނާނީ ހުސް އިމްތިހާނުކަން. އެގޮތަށް އަޅުގަނޑުމެން ވިސްނައިގެން އުޅޭ ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެކަހަލަ ކަންކަމުން ދުރުހެލިވެވޭނެ. ދެން އޭގެ އިތުރުން ހަމަ މި ޒިކުރު ކުރުމަކީ އިނގޭތޯ ﷲ ގެ މަތިން ގިނައިން ތަސްބީޙަ ކިޔުން، ޙަމްދު ކުރުން، ތަކުބީރު ކިޔުން، މީ އަސްލު ހަގީގަތުގަ ވަރަށް ގިނަ ނަފްސާނީ ކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތް ކޮށްދޭނެ ކަންކަން. ދެން ނަފްސާނީ ބަލިމަޑުކަމުން ރައްކާތެރިކޮށްދިނުމަށް އެދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުރި ދުޢާ ކުރައްވާފަ. އެހެންވީމަ އެކަހަލަ ދުޢާތައް އަޅުގަނޑުމެން މި ހޯދައިގެން އެ ދުޢާތައް ކިޔުން. އިނގޭތޯ؟ ހާއްސަކޮށް ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކުގެ ތެރޭ ހުންނާނެ އޭގެ ވަރަށް ގިނަ ދުޢާ. އިނގޭތޯ؟ ގަވާއިދުން އަޅުގަނޑުމެން މި ގެންގުޅެނީތާ އަނެއް މުސްލިމުގެ ކިއްލާ ކިޔާ ފޮތް. މި ފޯޓްރެސް އޮފް މުސްލިމް ދެއްތޯ؟ އޭގެ އެހެރަ ދުޢާތައް އެ ކޮންމެ ކަމަކާ ގުޅޭ، މާނެ މިސާލަކަށް ފާހާނައަށް ވަންނައިރު ކިޔާ ދުޢާ، މި ނިދާއިރު ކިޔާ ދުޢާ، ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް، މި އެއްޗެއްސަކީ އަޅުގަނޑުމެންގެ ޑެއިލީ ލައިފްގަ އަޅުގަނޑުމެން އެ ސަމާލުކަން ދީގެން އަބަދު އެކަން ކުރާ ކަމަށް ވާނަމަ، އޭގެ ރަނގަޅު ހެޔޮ ބަދަލު އަޅުގަނޑުމެންގެ ހަޔާތުން އަންނާނެ. ދެން ހަމަ އެގޮތަށް މި ނަފްސާނީ ކަންތައްތަކާ ވަރަށް ބޮޑަށް މި އެހެން މީހުންގެ ދިރިއުޅުމާ އަޅާ ކިޔުން މީ އަޅުގަނޑުމެން ހާއްސަކޮށް މި ސޯޝަލް މީޑިއާގެ އެކި އެކި ތަންތަނުން އެކި މީހުން އުޅޭ ގޮތް ފެނި، ތިމަންނަ ހާދަ ހާލެއްގައި މިއުޅެނީ، ތިމަންނަޔަކަށް މިވެނި އެއްޗެއް ނުލިބޭ، އޭނަ މިއަދު ވެސް މިވެނި ކާރެއް ދުއްވާފައޭ އެހެރީ. މިކަހަލަ ކޫސަނި ކަންކަމާ އަޅުގަނޑުމެން ދުރުހެލިވެ، އެމީހާއަށް ލިބުނު އެއްޗެއް، އެ ލިބުނު މިންވަރަކަށް ރުހިގެން އަސްލު އުޅުން. އެހެންވީމަ ޚުލާސާ އެ ހަގީގަތަކީ ކުރީދޫ ޝޭހު ވިދާޅުވި ގޮތަށް މި ލިބިފަ ހުރީ ހާދަ ބޮޑެތި ނިޢުމަތްތަކެއް ދޯ؟ އެ ނިޢުމަތްތަކާ ދޭތެރޭ ކުޑަކޮށް ފިކުރުކޮށް ވިސްނާލާނަމަތާ. އުސްތާޒު ވެސް އެބަ އެއްޗެއް. އަޅުގަނޑަށް ފާހަގަވި ކަމަކީ މިހާރު ތި ނަފްސާނީ ކަންތައްތަކުގެ އެންމެ ބޮޑު ކަމަކީ މާ ބޮޑަށް އެކަހެރިވެގެން އުޅެން. އަޅުގަނޑު ވެސް ހަމަ މިދޭތެރެއިން ހަމަ ގޭތެރޭގަ މާގިނައިން އެކަހެރި އުޅެން ފެށީމަ ދެން ހަމަ ކުދިންނާ ވެސް ގޭގަ އުޅޭ އަންހެނުންނާ ވެސް އެހެން މީހުންނާ ވާހަކަ ދައްކާ ހިތް ނުވަނީ. އެ ވާހަކަ ކުރީގަ މެންޝަން ކުރިޔާ. ދެން އެހެން ދިމާވާން ފެށީމަ ދެން އަޅުގަނޑުގެ އަނެއް މި އާންމުކޮށް މި ޑޮކްޓަރުންނާ ބައްދަލުވާ ރައްޓެއްސަކަށް ވާހަކަ ދައްކާލީމަ އޭނަ އަޅުގަނޑަށް ދިން އިރުޝާދަކީ އެކަނި އެހާ ބޮޑަށް އެކަހެރި ނުވާށޭ. އެހެން ނޫންތަ؟ އެކަހެރި ނުވާށޭ. ވީހާވެސް ގިނަ މީހުންނާއެކު އުޅޭ. ދެން އަޅުގަނޑު ހެދި ގޮތަކީ ގިނަ މީހުންގެ ތެރެއަށް ނިކުމެ ސައި ހޮޓާތަކަށް ގޮސް ކުޑަ ސައި ބޯލާ މިކަހަލަ ކަންތައްތައް ކުރަން ފެށީ. ދެން ފަހުން އަލްޙަމްދުލިއްލާހް. އަސްލު އުސްތާޒު އެހެންވެގެންތާ މިއުޅެނީ ދުވާލަކު ފަސް ފަހަރު މިސްކިތަށް ދާން ފިރިހެނުން ވެސް. އަސްލު އެ ހަމަ އިޖުތިމާޢީ އެހެން ނޫންތޯ؟ ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އަދި އެ މިސްކިތުގެ މި ރޯލް ފުރިހަމަ އަދާ ނުކުރި މި ބުނީ ނުކުރިޔަސް އަސްލަކީ އެ ހަމަ އަބަދުވެސް މީހާ ފަސް ފަހަރަށް މުޖްތަމަޢާ ކަނެކްޓް ކޮށްދޭ، ކަނެކްޓް ކޮށްދިނުމެއް. ދެން ހަމީދު މީ އަނެއް އަޅުގަނޑު ހަމަ ދުޢާއެއް ކިޔާދީފާނަން. އިނގޭތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅެއްގަ މި އަންނަ ދުޢާއެއް އެއީ، لا إله إلا الله العليم الحليم، لا إله إلا الله رب العرش العظيم، لا إله إلا الله رب السماوات ورب الأرض ورب العرش العظيم، މި ورب العرش الكريم. މި ދުޢާ އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުނގަންނަވައިދެއްވާފައިވާ ދުޢާއެއް. މި ދުޢާ ގިނަ ގިނައިން ކިޔާށޭ. އަޅުގަނޑު މި ބުނީ ފޮތުގަ އިނގޭތޯ މި ފޯޓްރެސް އޮފް މުސްލިމުގަ ނުވަތަ މުސްލިމު ކިއްލާ އެ ފޮތުގަ އިންނާނެ ހަމަ ކަންބޮޑުވީމަ މި ދުޢާ ކިޔަން. އެހެންވީމަ މި އަސްލު އަނެއް ދުޢާ ހަމަ ކުރަންވީ ދެން. މި ގިނަ ގިނައިން ޒިކުރު ކުރަންވީ، ހާއްސަކޮށް މި އިޖްތިމާޢީކޮށް ހަމަ މީސް މީހުނާ ގުޅިގެން އުޅުން. އެހެންވެގެންތާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ މީހުންގެ ތެރެއަށް ނުކުމެ، އެ މީހުންގެ ފަރާތުން ދުއްތުރާ ލިބި، އެ ދުއްތުރާތަކަށް ކެތްކުރާ މުސްލިމު މީހާ، މީހުނާ ވަކިން އުޅޭ މުސްލިމު މީހާއަށް ވުރެން ﷲ ޙަޟްރަތުގަ ހެޔޮކަން ބޮޑޭ. އިނގޭތޯ؟ އެއީ އަސްލު މި ކަންތައް މި ވާގޮތް. ދެން މީގެ ވާގޮތަކީ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެސް ވާންވީ. އިބޭ ތި ފާހަގަކުރާ ގޮތަށް މިސާލަކަށް އިޖްތިމާޢީ އަޅުގަނޑުމެން ގުޅުންތައް ބަދަހިވާ ކަމަށް ވާނަމަ، މީހަކަށް ކިރިޔާވެސް މިހެން ބަދަލެއް އަންނަންޏާ އެނގޭނެ. މިހާރު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންމެސް ކަހަލަ ނޭދެވޭ އަސަރުތަކެއް ކޮންމެސް ކަހަލަ ނޭދެވޭ އޭނަގެ އާންމު ތަބީއަތާ ޚިލާފު ކަންތައްތަކެއް ފެންނާނެ. އެހެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިހާތަނަށް މި ކުރެވިފަ ހުރި ތަޖުރިބާތަކާ މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ އަދި ކިޔުނު ވާހަކަތަކާ މީހުންގެ ތަޖުރިބާތައް އަޑުއަހައިގެން މި ލިބުނު ފިލާވަޅުތަކަށް ބަލާއިރުގަ މިގޮތަށް ވިސްނުންތައް ބައްޓަންވެ އަދި އެގޮތަށް ކަންކޮށްފަ ހުރި މީހުންނަށް ބަލާއިރު ވެސް ހަމަ މުޅިން އެކަހެރިވަމުން ވަމުން ގޮސް އޭނަ އެބަހުރި އޭނަގެ ގާތް މީހުން އޭނައަށް އެހީތެރިވެދޭނެހެން ހީވާ މީހުން ކައިރި ވާހަކަ ވެސް ދައްކާފަ. މި ނަފްސް ހަމަ އެކަލަ މާޔޫސްވެގެން ކަންބޮޑުވެގެން ނަމާދަށް އަރާލާށޭ، ދުޢާ ކޮށްލާށޭ، ﷲ އާ މެދު ބިރުވެތިވާށޭ، ﷲ ގެ ރަޙްމަތަށް އުއްމީދު ކަނޑާ ނުލާށޭ، މި ލިބިފަ ހުރި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވެލާ ވާށޭ. މިވަރަށް ބުނެލާނެ މީހަކު ވެސް ނޫޅޭ އިބޭ. އެހެން ހަގީގަތުގަ މި ވާހަކަތައް އަޅުމެން ދައްކާ ކަމަށް ވާނަމަ، އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ މިކަހަލަ ކުޑަކުޑަ މުޖްތަމަޢަކުން މި ބަލިމަޑުކަން ފިލުވާލުމަކީ އެހާ އުނދަގޫ ކަމަކަށް ނުވާނެ. އަސްލު ކުރީގެ ޒަމާނުގަ ހަމީދު މި އަޅުގަނޑުމެން ތެރޭގަ މިހާ މިސާލަކަށް އަބަދުވެސް އުޅޭނެ ކޮންމެ ހަމަ އަވަށްޓެރިން އެއްބަޔަކު އަނެއްބަޔަކު އެއް ޖޯލިފައްޗަށް އެއްވެ، މިސާލަކަށް ގޭގަ ކަމެއް ކުރިޔަސް އެންމެން އެހީތެރި. އެކަމަކު މިހާރު ދެން މި ސޯޝަލް މީޑިއާ އައިސްގެން ހަމަ ކޮންމެ މީހަކު ވެސް އެމީހާ ދުނިޔޭގަ. އެމީހަކާ އެމީހެއް އެހެން ނޫންތޯ؟ ދެން އަނެއްކާ އެކަލަ ޖޯލިފައްޗަށް އަޅުގަނޑުމެން މި ނުކުންނައިރު، މިސާލަކަށް މިއަދު އުސްތާޒު ނެތިޔާ އަޅުގަނޑުމެން މި ބައްދަލުވުން ނިންމާ ދާނެ އުސްތާޒު އަރިހަށޭ. ގޮސް އަހާނެ އޭ މިއަދު ޖޯލިފަތިން ނުފެންނާތީއޭ. އެހެންވެ ކިރިޔާ ކަމެއްދަމެއް ބޮޑުވެލިޔަސް، ކަމެއްދަމެއް ގޯސްވިޔަސް، ވަގުތުން އޭރުގަ އޮވޭ އެ އިޖްތިމާޢީ ގުޅުންތައް ރަނގަޅުވީމަ. މިސްކިތުން ނުފެނުނަސް އޭރު ހަމަ އަހާނެ ކީއްވެގެންތޯ ނުފެނުނީ. އަނެއްކާ އަނެއް މިސާލަކަށް ތިމާޔަށް ނުދެވިއްޖާ، މިސާލަކަށް އަސުރުން އަހަރުމެން މި ބުނަނީ މިހާރު އެއްކަލަ ކުޑަމުދިމެ ނާނަތާ ހާދަ ދުވަހެއް ވެއްޖެ. މިހާރު ދެތިން ދުވަހެއް ވެއްޖެ ކުޑަމުދިމެ ޖަމާއަތުން ނުފެންނަތާ ކިހިނެއްވީތޯ. އަނެއްކަކު އެތަނުން ކޮންމެސް އެކަކު އިނިޝިއޭޓް ނަގާ ބުނާ އަހަރު މިއަށް ދާނަމޭ ތި ވާގޮތް ބަލަން. އޭނަ އަންނަންދެން މަޣުރިބަށް އެންމެން ތިބޭނެ ކޮބާ މުދިމެގެ ހާލު ކިހިނެއް ހެއްޔޭ؟ އެހާ ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޯގާވަންތަކަމާ މި ކަންކަން އޮތް އަސްލުގަ މި ރީތި ދީނުގެ މި ރީތި ސިފަތައް އަސްލު ގެއްލުން ކަމަށް. ދެން އިބޭ އެކި މީހުން ފިކުރު ކުރާނެ އެކި ކަންތައްތަކަށް. އަޅުގަނޑު މިހާރު މި ފިކުރު ކުރަނީ ރޯދަ ވިއްލަން އަނެއް ކަރައެއް ލިބޭތޯ. އަޅުގަނޑު އަންހެނުން އަންގާފަ ތި އެގޮތަށް ދަނީ އިނގޭތޯ. ކަރައެއް ގަންނަ. ކަރައެއް ގަންނަ. ކަރާ ނުގަނެ ގެއަކަށް ނުވަދެވޭނެ. ދެން ހިޔެއް ނުވޭ މިއަދަކު ވާނެ ހެން. ނަފްސާނީ ނުވެއްޖާ ރަނގަޅު. ދާނަން އިނގޭ. އާދެ، އާދެ.